আলাইহির মাজার শরীফো আপনারা দেখরা আইজ পবিত্র শুক্রবার এবং লকডাউনও চলের, এর ভিতরে নামাজও চলের। আমরা আজকে আপনারারে শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফ থাকি আপনারারে এই ভিডিওটা দিরাম। তো আশা করি আমরার প্রবাসী ভাই বন্ধু অকল দেখিয়া আনন্দিত অইবা ইনশাআল্লাহ। আল্লাহর অলি, আমরার হজরত শাহজালাল রহমতুল্লাহি আলাইহি যে 360 আউলিয়া লইয়া সিলেট আইছলা এবং সিলেট আইয়া সর্বপ্রথম মুসলমান করছইন আমরার এই শাহজালাল রহমতুল্লাহি আলাইহি, তিনি সিলেটের প্রথম মুসলমান এবং প্রথম মুসলমান অইলা গাজী বুরহানুদ্দিন, আপনারা জানেন। এবং শাহজালাল আওয়ার পরেও আমরা সিলেটবাসী মুসলিমত্ব গ্রহণ করছি তথা দেশবাসী। তো সেই শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফো আজকে পবিত্র শুক্রবার, সাপ্তাহিক ঈদের দিন, আমরা আপনারারে দেখাইরাম। আপনারা অবশ্যই এটা দেখিয়া আনন্দিত অইরা এবং খুশি অইরা এবং আইন শৃঙ্খলা বাহিনীও রইছইন, তারা দায়িত্ব পালন কররা। তো আমরা আজকে শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফর দৃশ্য দেখাইরাম। ঝিরিঝিরি বৃষ্টি চলের, পাশাপাশি এই শুক্রবারের নামাজ আদায় কররা অনেকেউ। আমরা নামাজ আদায়, তবে অন্য অন্য দিন থাকি মুসল্লির আনাগোনা বা মুসল্লির সমাগম কম, যেহেতু লকডাউন আছে এবং লকডাউনর কারণে মানুষ কম। আর নাইলে তো ইলা মাঠো উঠো ভরি যাইন মুসল্লি অকলে। অনেকর ছাত্তি আছে যারার, তারা যাইরা। অনেক মানুষর ছাত্তি নাই, তারা উবাই থাকছইন ভিতরে নামাজ পড়িয়া। যদিও গত 4 দিন থাকি লাগাতার বৃষ্টি অর এবং বৃষ্টির কারণে আমরার সিলেটর আনাচে কানাচে পানি ভরপুর, আপনারা জানেন। প্রচুর পরিমাণ পানি অইছে গ্রামগঞ্জে, যদিও সিলেট শহরর ভিতরে নাই বা সিলেট সুরমা নদী এখনও ডুবছে না, কিন্তু পদ্মা নদী, এরপরে আমরার সিলেটর কুশিয়ারা বা অন্য অন্য যে নদীগুলা আছে, এই নদীগুলা কোম্পানীগঞ্জ অলরেডি পানি আছে, সুনামগঞ্জ পানি আছে, গোয়াইনঘাট পানি আছে। তো মহান আল্লাহ রাব্বুল আলামিন আমরারে হেফাজত করতা। যদিও এই বছর তুলনামূলকভাবে পানি অন্য অন্য বছর থাকি কম অইছে। তো ঝিরি ঝিরি বৃষ্টি চলের, আর বৃষ্টির মাঝে আমরা আছি হজরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফো। ইনশাআল্লাহ এই দৃশ্যটা আপনারার গেছে ভালা লাগবো, আমরা বিশ্বাস করি। 360 আউলিয়ার পুণ্যভূমি, দুটি পাতা একটি কুঁড়ির পুণ্যভূমি আমরার সিলেট। অলি আউলিয়ার পুণ্যভূমি আমরার সিলেট, হজরত শাহজালাল রহমতুল্লাহি আলাইহির পুণ্যভূমি আমরার সিলেট। এই পবিত্র মাটি অইলো গিয়া আমরার সিলেট। আমরার সিলেটর ভাই বন্ধু অকল প্রবাসো আছইন, প্রবাসো অনেকেই নিজর দেশ, নিজর সিলেট, নিজর শাহজালাল মাজার দেখতা চাইন, আমরা দেখাইরাম। ফ্যামিলি মেইল, ভাই হাট বাজার দেখাউক্কা। অবশ্যই গরুর বাজার, গরুর বাজার যদি অয় দেখাইমু। দেখরা নি? প্রথম গেইট দিয়া মানুষ যাইরা এবং অনেকেই মসজিদ থাকি নামাজ আদায় করি বারাইরা, সুন্নত আদায় করছইন, করিয়া বারাইরা। বৃষ্টির মধ্যে অনেক মানুষ। নামাজ আদায় করলিছইন নি? ভালা লাগছে নি? মনো শান্তি আইছে নি? শান্তি আইছে? জি আচ্ছা। আল্লাহ যে তৌফিক দিছইন, আইয়া দরবার মসজিদে নামাজ পড়তাম পারছি, লাখ লাখ শুকরিয়া আল্লাহর। ছাত্তিটা ধরুকা। আপনারা দেখলাম, আমরা আহমদ ভাইর গেছ থাকি দুই একটা কথা হুনলাম। দরগাত নামাজ পড়িয়া শান্তি পাইছইন, ইনশাআল্লাহ আমরা শান্তির জাগা। তা আমরা এই মুহূর্তে আপনারারে দেখাইলাম সিলেট শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফ থাকি যে মুসল্লি অকল বারাইরা নামাজ আদায় করিয়া, তারার দৃশ্য। অনেক মানুষগণ আছইন শাহজালাল মাজারো। বৃষ্টি, মানুষ। বৃষ্টি, করোনা, লকডাউন সব উপেক্ষা করিয়াও কিন্তু মানুষ সকল আইছইন, কোনো দিকেও চাইছইন না। আর শাহজালাল মাজারো সবসময় চাইন যে আমরার মমিন ভাই মুসলমান অকল তারা নামাজ আদায় করতা। অউ সুবাদে সবর বাবা, দেখউক্কা কত সুন্দর লাগের বৃষ্টির মাঝে তারা আটি আটি যাইরা ছাতা দিয়া। জানা নি? শেয়ার করউক্কা ভিডিওটা, আর লগে থাকউক্কা, কমেন্ট করউক্কা, আমরার চ্যানেল সাবস্ক্রাইব করি রাখউক্কা সিলেটর সব ভিডিও পাওয়ার লাগি। আজকে আমরা আরও লাইভ দিমু সিলেটর বর্তমান অবস্থা এবং পরিস্থিতি, আজকের লকডাউনের অবস্থা পরিস্থিতি, রাস্তাঘাটের অবস্থা পরিস্থিতি। প্রবাসী টিভি, সাগর ভাই, আজ কি লকডাউন নাই? আছে, অবশ্যই আছে লকডাউন। কিন্তু শাহজালাল রহমতুল্লাহি আলাইহির মাজারো তো আসলে ভক্তবৃন্দ অকল আইয়া উপস্থিত অই যাইন। তো লকডাউন আসলে এখানোর ক্ষেত্রে লকডাউন থাকলেও ভিন্ন দেখা যায়, দৃশ্যগুলা ভিন্ন। তো যাই হোক, আও দেখউক্কা মুসল্লি অকল ছাতি আতো লইয়া, আমরা অনেক চমৎকার দৃশ্য, অনেক ভালা লাগে, জানা নি? ছাতি তোলা যাবে। কি চমৎকার লাগের দেখউক্কা, মুসল্লি অকল প্রথম প্রধান গেইট দিয়া বারইয়া যাইরা, জানা নি? খুবই সুন্দর দৃশ্য। বৃষ্টির সময় ছাতা তো থাকলে অনেকটা ভালা লাগে। সারিবদ্ধভাবে ছাতা লইয়া, বিভিন্ন কালারর ছাতা দেখউক্কা, মানে ছাতি, কত কালারর ছাতি দেখরা নি, লাল, নীল, সবুজ, হলুদ, খসা, হলদিয়া, পাতা পাতা, গুল গুল, বেগুনি, হ্যাঁ? আমার ছাতিও ভালোই যাচ্ছি। তোমার ছাতি দেখি তো, আর ছাতি তো আছে। একটা হইলে হইব আমরা। হ্যাঁ। সবুজ তো জানো নি, একটা হইলে আমরা চলে। হ্যাঁ, এক ছাতি তাহলে আমরা। খুব ভালা লাগে নানি আজকে দৃশ্যটা? লকডাউনের মাঝে যে সেইটার সিলেটের এবং লাগে আমরা হাওলা কিতা আছে। হ্যাঁ, আর আমার ছাতি লইয়া যে যাইরা মুসল্লি অকল, কত সুন্দর লাগে। সুন্দর লাগে। উপরে গাছ, সবুজ গাছ। দেখো, কত সময় ধরে বারোইরা মসজিদে এই মানুষ, এখনো শেষ না। এখনো মানুষ রইছইন, বৃষ্টির লাগি অনেক ছাতা নাই। কেউ কেউ বই রইছইন। বই রইছইন, বারোই বাইরা বাদে। মসজিদে আর মিলাদও চলে। কেউ কেউ ছাতি না থাকলেও মনে করো রিস্ক লিয়া যাইরা গি, কারণ তারার এটা অভ্যাস। তারা সবসময় মেঘ খাইয়া যাইন, কারণ তারা ছাতি লইতা নায় আতো, কিন্তু মেঘ খাইতে তারা রাজি। এরা আছইন, এরা তো আনা ছাতিও যাইরা গি। তো প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থাকি যে ভিডিও দিলাম, আপনারার গেছে কিলা লাগের, আপনারা কমেন্ট করবা, আমরা খুশি হইমু। আমরা চাই আপনারা কমেন্ট করতা, আপনারা মতামত লেখতা, আমরার লগে থাকতা। আমরা সবসময় আপনারার লাগি এই সমস্ত সুন্দর সুন্দর ভিডিও তুলিয়া দেই। আজকে দেখউক্কা আকাশো বৃষ্টি আছে, লকডাউনও চলের, তার মাঝে শাহজালাল রহমতুল্লাহি আলাইহির মাজারো প্রচুর ভিড়, মুসল্লিদের কমতি নাই। ওখানে ছড়িয়ে যাচ্ছে সিলেট। ওটা এক গোষ্ঠী ছড়িয়ে যাচ্ছে। কিতার লাগি? সিআইডি। না জানি। তাকে কইলো তোমারে? কই গেছলায়? কাম করছইন? কামও করছইন না, এমনি খালি নমাজো আইছো? ভালা আছইন? ও, কমছে, সুস্থ আছি। ভালা আছইন নি? নমাজো আইছি। নমাজ পড়ছইন? ও, দিলাম আর মিলাদুলাদ পরে। প্রোগ্রাম নিতে। আজ মাস সকালে করছো নি প্রোগ্রাম? আমরা তো লাইভ টাইভ ওটা। লাইভ দিছো নি সকালে? আমরা তো ছোট পয়েন্ট, খুব কম ওটা। অবস্থা কিতা আজকে সিলেটের? আজকে মোটামুটি এখন কম। কম আছে না? মানে আইন শৃঙ্খলা বাহিনী কম নি? না, না। হ্যাঁ? মানুষ কম, আইন শৃঙ্খলা বাহিনী বেশি। তো যাও কি ব্যাগ বিজি রে? মেঘ বাড়াই দিয়েছে। হ্যাঁ, মেঘ বাড়ার সুন্দর লাগবো আপনারা দেখউক্কা। মেঘ বাড়াইলে মেঘর দৃশ্য আমরা প্রবাসী ভাই বোন অকলে ভালা পাইন। যারা আনি মেঘ দেরা ছাতিয়া তো, হ্যাঁ, কি সুন্দর দৃশ্য। আগে বলছিলাম যেটা লাল, হলুদ, খসুয়া, নীলুয়া, আকাশি, বেগুনি, সবুজ, আর কিতা আরো? চকচকে, জকজকে, ফাতা আলা, ফুল আলা, হ্যাঁ? কত জাতর নাম কইতাম ভাই, আমি হকল জাতর রঙর নামও পাই না আমি, বুঝছো নি? ও দেখউক্কা, ইটা কুন কালার অইবো? ও যে ওরা দুই কালার না তিন কালার দেখা যায়, সাদা আর কিতা। আর বুড়া মুরব্বি বেটা গেছে দেখো, কি লাল লাল রং রং, বিয়ার গেইটর লাখান। ছাত্তি। ছাত্তি। কত জাতর, কত রঙর ছাত্তি রে বো সোনা। হ্যাঁ? ফখরুল ইসলাম লেখছইন, 7 বছর থাকি মেঘর মাজারে চলা ফিরা করি না সাগর ভাই, খুব মিস করাম। Thank you. Shahjalal মাজারো আমরা আছি ইনশাআল্লাহ। আপনারা দেখউক্কা, আপনারার লাগিও আমরা দেখাই মাঝে মাঝে। আমরা সিলেটর যেহেতু চ্যানেল, সিলেটর দৃশ্য, প্রবাস টিভি। সাগর ভাই কেমন আছেন? ইনশাআল্লাহ ভালা আছি। Family mail, Fakhrul ইসলাম মোদি, অরাইন তাইলে মেঘ দিব। যাই হোক, মেঘ দের, ছাত্তিও আছে লগে, অসুবিধা নাই। মেঘর সময় আমরার ভালা লাগে। ওবা দেখি রে বো, গেইটো আইন শৃঙ্খলা বাহিনী অকল আছইন, বেটাইনও আছইন, বেটিনও আছইন। আর কবুতরেরা আজকে গেলা কই, তারা দেখা যায় না ধান খাওয়াত। ও ডেগর ঘর, ও দেখো, ডেগর ঘর। ও আছে কবুতর। তারা খুব সুন্দর লাইন বান্ধিয়া বইছইন। কবুতর যদি, মানে, ই কবুতর কিতা অয় আহমদ ভাই? হ্যাঁ? তো মানে বাড়বা, কমবা। কমে কিলা? মারা গেলে কমে, না নিলে তো কমার কথা না। মারা গেলে কমে, না হলে কমার কথা নায়। তো খাইতেও পারতো না, শুইতেও পারতো না। ইটা তো কে কইলো তোমারে, ইটা যে বিষয়? কোন লড়ে না তো। কে কইলো তোমারে? নিনগি নি? মানে কইলোটা কে বুঝতাম অইবো না নি? আমি জানি যে ওনার কি করতে। দাড়ি তো তোমার লম্বা অই গেছে বা। হ্যাঁ? সুন্দর লাগে নি, আল্লাহ জানে। খারাপ নায়, আল্লাহর রহমতে ভালাউ লাগে তোমার দাড়িয়ে। তো যাই হোক, আমরা আছি আজকে হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফ। আপনারা একটু লগে থাকউক্কা আর উপভোগ করউক্কা আজকে আমরার এই সুন্দর দৃশ্য। হযরত শাহজালাল রহমতুল্লাহি আলাইহি, সিলেটের প্রাণ এই মাজার, এই মাজারর পবিত্র স্থান। আমরা আজকে সবটা দেখাইরাম আপনারারে, সব বিষয়ের উপরে আজকে ভিডিও দিরাম। আপনারা দেখিয়া খুশি অইবা। বৃষ্টিও দের, মেঘও দের, তুফানও দের, হকলতা দের, পানিও দের, পানিও আছে, লকডাউনও চলের। আল্লাহ। যাই হোক, পবিত্র শুক্রবার জুমার নামাজ আদায় করে আমরা, ও, কুনতা কইয়া যাও। ও মুজাম্মিল, কিছু কইয়া যাও। যাই হোক। তো আমরা আজকে আপনাদেরকে হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফ থেকে ভিডিও দিয়েছি। দেশে বিদেশে যে যেখানে আছেন, যেভাবে আছেন, সবাই ভালো থাকবেন, ভালো রাখবেন। আর মাঝে মধ্যে হযরত শাহজালাল রহমতুল্লাহি আলাইহি মাজার শরীফে আসবেন, সময় কাটাবেন, নামাজ আদায় করবেন, জিয়ারত করবেন। আর আজকের এই দৃশ্যটা আমাদের কাছে ভালো লাগছে এই কারণে, বৃষ্টি আছে, বৃষ্টির মধ্যে অনেক ভালো লাগে এই জন্য। অনেক গরিব অসহায় যারা আছেন, তারা সাহায্যের জন্য বসে আছেন। হ্যাঁ, যারা গরিব অসহায় মানুষ, তারা মাজারের পুকুরে গজার মাছ, গজার মাছ তখন পাইতাম নি, পাইতাম না, তো বৃষ্টির মাঝে পাইমু কিলা? আছে। ইয়াত করমু নে, অন্তে করমু নে। গজার মাছ তো ভাইসাব দেখাইতাম পারতাম না, এই গজার মাছ তো ইবা আইতো নায়। ও জাকা নাকা করের হবায় দেখিয়ার। দেখরানি কত সুন্দর বৃষ্টি, রিমিঝিমি বৃষ্টি, আর টাইলস থাকার কারণে চমৎকার লাগে আজকের এই দৃশ্য। আর রানু ভাই, গজার মাছ দেখানোর চেষ্টা করি। আর রইসালি সাগর ভাই, জুম্মা মুবারক। Thank you, আপনাকেও জুম্মা মুবারক। মাশাআল্লাহ, মাশাআল্লাহ। আমরা জুম্মার নামাজ আদায় করলাম শাহজালাল মাজারে, আর বিশেষ করে আপনাদেরকে দেখানোর চেষ্টা করলাম শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফের আজকের এই দৃশ্য। আসলে খুব ভালা লাগে বৃষ্টির মধ্যে চমৎকার এই দৃশ্য। দেখউক্কা, বৃষ্টির মধ্যে ছাতা দিয়া মানুষ যাইরা, ছাত্তি দিয়া, কেউ কেউ ভিজ্জা যাইরা। আর যেটা কইছিলাম, ছাত্তির কালার, কত জাতর কালার, লাল, নীল, সবুজ, হলুদ, কচুয়া, লিলুয়া, কচুয়া, ফুল ফুল, পাতা পাতা, মেঘলা মেঘলা, হকল জাতর। দেখউক্কা। দেখরানি? দেখউক্কা। বৃষ্টি বাড়াইলার। আমরা আছি পুকুরর পারো, গেজার মাছর পুকুর যেটা আছে, পুকুর পুষ্কুনির পারো। দেখউক্কা, ওয়াদি আউক্কা। ও দেখউক্কা, অসহায় গরিব মানুষ সকল বই থাকছইন। আল্লাহ তারারও খাওয়াইবা। ওয়াদি হরে এরা করতে, মানে আমার জাগা বেশি, তোমার জাগা থাকি। তুমি বেটা আমারে ফোন মারিয়া ভিজাইলিরায়। যাওয়া, ভালা আছো নি? চলের নি? ও দেখউক্কা, গজার মাছ ইগুন কান্দাত আইছে একবারে। ও দেখিলাউক্কা তুরা তুরা। যাকে উড়ে আকাশ জুড়ে দেখতে কি সুন্দর, জালালের জালালি কইত। হাজার হাজার গজার মাছ আছে পুকুরে, ভক্তবৃন্দ যারা আছে খাওয়ায় আদর করে তারারে, খাওয়ায় আদর করে। সব মাছগুলা একসাথে হইছে, দেখিলাও আপনারা। গজার মাছ ভাইসা রইছে পুকুরের পানিতে। শাহজালালের গজার মাছ, শাহজালালের গজার মাছ দেখলে পরাণ জুড়ায়। ও আহমদ ভাই, পরাণ ভইরা দেখিয়া যাও। ও আহমদ ভাই, পরাণ ভইরা দেখিয়া যাও। শাহজালালর গজার মাছ আপনারা দেখরা। সাগর ভাই, জুম্মা মুবারক। Nice, thank you. Abu সুফিয়ান আহমেদ ভাই, অসংখ্য ধন্যবাদ আপনারে। দেখরা নি মাছ, কি সুন্দর তারা দলবদ্ধভাবে অইয়া। যদি ইগুন অন্য জাগাত অইতো, তে অত বিলে কুচালা হলে, হ্যাঁ? একবারে একটাও রাখলাম না। হয় কুচালা হলে এখন একবারে বিনা দিলা। ইতা মাছ তো এখন কুচা লইয়া দেখছি ঘুরাইন। যাই হোক, শাহজালাল রহমতুল্লাহি আলাইহির এই মাছগুলা আমরা অনেক আদর করি এবং আমরা সব সময় দেখি। এটা আমরার একটা ঐতিহ্য। আবু সুফিয়ান ভাই প্রথম দেখছইন জীবনর মাছ। Thank you ভাই। আমরার লগে থাকবা, আমরার চ্যানেল সাবস্ক্রাইব করি রাখবা। যদি না করইন, তাইলে সিলেটর আরো বহুত কিছু দেখতা পারবা, সিলেটর ঐতিহ্যবাহী আরো দৃশ্যগুলা দেখতা পারবা। এবার তো পানি অকল যার গিবা, ফাটি গেছে টাইলস। নিচে দি মানে পুকুরো যার। তো যাই হোক, আমরা আজকে বৃষ্টির সময় হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফর দৃশ্য দিলাম। আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা। আর হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফো আউক্কা, নামাজ পড়উক্কা, দোয়া করউক্কা, সময় থাকলে দেখিয়া যাউক্কা। হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার। এ হচ্ছে হযরত শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফ। চান্দোয়া দেখছেন আপনারা। মাহফুজ ইসলাম, মেঘ দের না কিতা? হ্যাঁ, মেঘ প্রচুর অর। অনেক মেঘ অর ভাই, মেঘ শুরু অইছে সিলেট। আমরা আছি শাহজালাল রহমতুল্লাহি আলাইহির মাজার শরীফো। জুমার নামাজে মুসল্লিরা যারা আইছইন, তারারে দেখানির চেষ্টা করলাম। ধন্যবাদ আপনারা সকলরে, দেশে বিদেশে যে যেখানো আছইন সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, আমরার চ্যানেলটা সাবস্ক্রাইব করি রাখউক্কা। কত কষ্টে আছেন অনেক গরিব অসহায় দারিদ্র মানুষগুলো, বয়স্ক মানুষগুলো দেখেন, বৃষ্টির মধ্যে ভিজে তারা সাহায্য চাচ্ছেন। ও বন্ধু, ভালা আছো? ও।